హే ఫెల్లోస్ ఈ రోజైతే నేను ఒక మూవీలో లేడీ విలన్ క్యారెక్టర్ అయితే రిక్రియేట్ చేయబోతున్నాను. మీరు అసలు గెస్ చేయలేరు. సో వీడియో ఎండ్ వరకు చూసి తృప్తి పడండి. నా దగ్గర హాఫ్ సారీ లేదని గ్రీన్ కలర్ చున్నీ కొనుక్కున్నాను అనమాట. 80 రూపాయలది. సో ఇందులో ఇంకేదో గ్రీన్ కనిపిస్తుంది. నేను అసలు ఫిల్టరే పెట్టలేదు ఫెల్లోస్. నేను వీడియోస్లలో ఎక్కువ ఫిల్టర్స్ పెట్టను అనమాట. ఎప్పుడన్నా కావాలనుకుంటే పెడతా. దానికి ఏం ఎగనెస్ట్ కాదు. ఇక లాస్ట్ లో ఫిల్టర్ పెట్టి నా కలర్ చున్నీ నేను తెచ్చుకుంటా ఫెల్లోస్. అన్ని మనకు అనుకున్నట్టు జరగవే అని మా అమ్మ ఎప్పుడో చెప్పింది. సో అది గుర్తు తెచ్చుకొని ఇక నేను తొందర తొందర రెడీ అవ్వడం స్టార్ట్ చేసిన అనమాట. ఆ లేడీ విలన్ది నేను ఎగ్జాక్ట్ మ్యాచ్ చేయబోతున్నా స్కిన్ టోన్ తో సహా. చక్కగా జడేసేసుకొని మంచిగా ప్రైమర్, హైలైటర్, మాయిశ్చరైజర్ ఉన్న క్రీమ్ అయితే రాసేస్తాను. నా దగ్గర ఉన్న బ్లాక్ ఐ షాడో కొంచెం ఫేస్ కి పూసేసుకున్న తన స్కిన్ టోన్ మ్యాచ్ చేయడానికి.